สวัสดีครับพี่น้องที่ติดตามรับชมช่องโฮมทีวีขอนแก่นอยู่ในขณะนี้ นี่คือรายการผญาพาเพลินกับผมนงน้อย รอบ่เซา รอคักรอแน่ รอบ่มีทางแก้ กินยาก็บ่เซา ให้กำลังใจเจ้าของไปจั่งซั้นล่ะเนาะ คนเฮาต้องให้กำลังใจกันเด้ โอ้ย เสียงจักจั่นก็จั่งแม่นแฮงพี่น้อง นี่แหละใกล้สิเข้าสู่หน้าฝนแล้ว มันก็มีจักจั่นจั่งซี้แหละ ปีนี้แปลกเนาะ บ่มีจักจั่นเรไรเนาะ เอา มื้อนี้เว้าเรื่องผญาเฮากันหน่อยครับพี่น้อง เว้าเรื่องบุญเรื่องบาปกันแน่นะครับ มื้อนี้ผญาสิเกี่ยวกับบุญกับบาป เพิ่นบอกว่า บุญบุญนี้บ่แม่นของปั่นแจก บ่ฮ่อนแหกออกได้ คือดังไม้ผ่ากาก คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน ซั้นเด้พี่น้อง ผญาบ่นี่ โอ้ แปลง่ายๆครับ ฟังง่ายๆ บุญบุญนี้นี่บ่สามารถที่สิแบ่งแจกกันได้ครับ บุญนี่รู้ได้เฉพาะตนเด้ เพิ่นว่าเนาะ บ่แม่นว่าไปวัดเนี่ย เอาบุญมาฝากข้อยแน่เด้อ ว่าซั่นว่า โอ้ย บุญเนาะ บ่แม่นบักม่วง พอสิได้ผ่าเคิ่งกัน หลายคนครับ มาถามหลวงพ่อสิเด้ หลวงพ่อ บุญเป็นโตจั่งใด ว่าซั่นเพิ่นว่า หลวงพ่อก็ โอ้ยเนาะ ถามจั่งซี้ มันคนบ่เคยเข้าวัดเนาะพี่น้อง ถามว่าบุญเป็นโตจั่งใด ว่าซั่น หลวงพ่อก็เลยบอกว่า เอ้า คันเจ้าบอกว่า ความเค็มของเกลือนี่ มันเป็นจั่งใดได้ ข้อยก็บอกได้ว่าบุญเป็นโตจั่งใด ว่าซั่นว่า เจ้าว่าเกลือมันเค็มจั่งใด เอา ว่าซั่นว่า มิดซีรีครับ ฮู้จักอยู่ว่ามันเค็ม แต่ว่าความเค็มมันเป็นจั่งใด ความรู้สึกของความเค็มเนี่ย เอา เจ้าอธิบายออกมาได้บ่ ว่าซั่น หลวงพ่อว่า มิดซีรีครับ นั่นคือกัน บุญคือกันครับ มันบ่แม่นของที่สิมาปั่นมาแจกกันได้ บ่แม่นสิ่งที่เฮาสิเห็นเป็นตัวเป็นตนได้ครับ เป็นสิ่งที่รู้ได้เฉพาะตน ความสบายอกสบายใจของคนที่เฮ็ดบุญ ว่าซั่นเถาะ อันนี้เพิ่นเลยบอกไว้ว่า บุญบุญนี้บ่แม่นของปั่นแจก บ่ฮ่อนแหกออกได้ คือดังไม้ผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน ซั้นเด้ อันนี้ฝากไว้เด้อนะครับ คันผู้ใดมาถามว่าบุญเป็นโตจั่งใดก็ พุ้นละ บอกไปกำเกลือใส่ปากโลด อันนี้นำมาฝากพี่น้องครับ เอา มื้อนี้พบพ้อกันใหม่มื้ออื่น กับผญาพาเพลิน ผมนงน้อย รอบ่เซา ลาพี่น้องไปเพียงเท่านี้ครับ สวัสดีครับ